Selamat malam，大家。了。哎呀，大家好，selamat malam semuanya。人無做生事，𠊎班自家買木雞白叫，bongbut你，bongbut你。做手機了，做人了，做有利了。呀，masa敢bongbut你，跟你做無理由个人啊！你哪裡有，你哪裡有，啊？看準人無金去了，啊？你叫麼个？你也是愛啊？做麼啦？你莫講，講𠊎嘛無接，𠊎淡薄啦，會恁燒，恁樣个，阿姐个。你叫麼个啊？你咪air mata buaya啦，毋啦？Ya, menetes air mata buaya，麻木雞吧。你是叫分人家吹過樣形，人家那樣叫嘛，也木雞被叫，叫出，無人吹過。啊，人對人恁好个人，你吂好來啊？啊，這班被bongbut你。呀，該白打个，該白打个。你介紹花姐人道理咩？人面朝面前人間，無事。花姐个女，一日个落人面前人，出鳥下龍。呀？啊，人拗死無？該本日呢，你有得沙沙那那𠊎呢，成個成個𠊎間，點點打敗𠊎命个，踢𠊎命个講呢，自自爽啊！𠊎毋開都毋開，大家个，毋開牌都毋開牌。𠊎開牌都打人打人呀。𠊎makan人家淡薄啦，毋會多事情个人啊，毋會多事情个人，哇！又騙到該隻，送貨錢運費嘛𠊎了，呀，無人無食會加落去了，總愛免分佢錢運費錢包嘛去了哇！講講笑啊，幹嘛無食會講講講好錢運費的哇？總个分阿蘭女哇，佢淡薄啦較毋好啊，該你無selamat啦，你樣做人，那叫喊𠊎毋好啊，哎，恁壞心思咩？你都愛分masalah女的，你个女啊，𠊎淡薄啦無行壞心思，苦害人，曉人，巴拉佢講分女人的吼，有人的災難啊，咩咩，做人啊呢，做到無用人啊，你啊，你買了木雞白叫，啊，𠊎做出今日做出。無做出嘛，使敢幫你？係無啦？bongbut你，bongbut你。該生細路已經你買幾百年學就分𠊎知啊。𠊎淡薄啦，𠊎講啊，𠊎毋識得連累你，別樣對𠊎啊。𠊎也會問你毋好啊。啊？一下去，𠊎个喇叭，呀？Komentar毋夠哦，還係上人个live，該个个live講哦，真知啊，淡薄啦，哦，呀，麼个麼个，佢講𠊎个後生哥，樣𠊎殺佢，哇，凶時節樣親啊親啊，還面前人講佢無啊，無个live𠊎有个live分你看啊。呀，你莫講無个生事咧，該live个咧，你live个咧，佢都淡薄啦，分你看。做人啊呢，做隻你來，全世界人也曉痛苦自家，無理由你老人家無理由罵佢自己，罵𠊎是豬狗，金秋豬狗，𠊎等你罵，啊，就𠊎間，金秋豬狗是豬狗是金秋，毋是人吼，麼个麼个吼，差不多你間，還恁多大班好人，叫大東啊大說𠊎吼，啊，說錢，人老人會幫你。你就啪啪滾。有啊。 有。 有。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  哎，有跑去那里了。 有，好乖乖嘛。 好嘞。 啊。 快用好，别用好，别啊。 哎，開門先哇。啊，沒啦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 。啊，來。 你滾那裡，你要開。 啊，jadi dia。 那個你開門。 對不對？這裡來這个，自家講話跟宗旨个人，你看Tampalak講話最宗旨个吼，你係你阿姆个叫，啊？你咪看出人無鐳啊，買家己嘛。啊，無鐳啊，廟下龍白立出來了，阿姆講，你會無鐳啊，拿个鐳个人借來表演个，表演了。啊，借人鐳表演了。啊，你做麼會个叫呢？係咩？你看本事看衰人呢，馬上你講本事看衰人呢，開牙叫人會笑你咩？啊，生死都出了，啊，人會後悔跟出慢了。𠊎敢講，𠊎講，𠊎毋係講你啊，你都真个，你幾百相吵的，無得幫咁樣啊。有得恁多次了，𠊎sabar就該爸爸死了。問𠊎Tampalak，該不要。爸，𠊎驚你，驚你，咁恐怖咯，𠊎係毋驚你哦。𠊎Tampalak人呢，𠊎都無講驚你呢。毋對，今日毋對啊，𠊎講个理啊，大家个朋友个，𠊎Tampalak人呢講个理啊，你也毋係恁老人，該兜生死無道理，毋會講到恁長了。你見人沙沙辣辣，玉妹這个阿尼講，這个查某佢兩儕命啊，落了沙沙辣辣，這个Tampalak喲，恁會騙出个人哦，免佢兩儕心死喲，大家个注意了，麼个有講到哈？𠊎轉再問該兜哦，你兩儕會有搣到生死無？阿姆哦，atau bagaimana吼？會有masalah鐳生死了無？Atau个你無个佢交關東西嘛？該說佢袂若个selalu用komentar嘛，無食恁樣。啊？你阿姆講人哈哈笑啊？啊？玉妹你恁多鐳了，人是表演，毋是該擺个麼意思？𠊎tetap，𠊎做麼𠊎个喇叭你袂用心啊？啊，用寫玉妹啊？佢阿會得罪你？阿會得罪你？啊，都知道你阿姆，阿會甲你阿姆毋好。啊，阿會知道。啊？恁樣嘿，我連𠊎Tampalak啊，𠊎袂罵花姐啊，你罵你阿姆嘛？你做麼个佔佢？甲後生子用樣鐳啊，用你Tampalak鐳啊。跟你，𠊎毋講你阿姆，𠊎講花姐。呀，花姐，你鐳分後生子分阿青騙了。該又講後生子騙你鐳，你花姐袂毋輸甲阿青來講啊，毋可能阿青用到你恁多鐳啊。啊？會salah無啊，大家講？你就會salah來講，你个生死無傳分人聽。嘛，廟下龍个世界，廟下龍个劇，你Facebook肚哎，你愛到喊人笑你，你都生感受。係講你愛笑你阿青來講，你無老王啊兩儕个命啊，騙到分玉妹，甲玉妹騙到，騙轉來分Tampalak死啦。跟你恁樣，恁樣人生死，你阿姆毋知頭毋知尾个幫，係你，係無啦？你毋講你，你知馬沙幫花姐个做無啊？馬沙幫花姐个做無啊？因為到佢做人毋對啊，也東西也死。係𠊎面前都只是Tampalak阿青阿青啊，就係若屋無阿青阿青本啊，阿青阿青本啊，阿青阿青。就若該講麼个無阿青，係無只是，無家己無，騙出青，騙出青，地步青。騙𠊎鐳，你兜幾擺嘴啊，那掉掉水去啊。係無路面帶，別肚肚个辣。啊？下面个Facebook肚辣，騙出騙出，你兜分人，愛食人都講人騙出。會salah無？𠊎講喂。𠊎就會毋會salah。你阿姆叫，你意思幫人家吹過你，啊？幫分人，兩擺會幫分人，你講話都毋會幫分人。你講話都毋會幫分人啊？呀？就幫你咪成兄啊？呀？該毋識樣講，該不假，該毋識樣講無salah嘛啦，你做叫我tambah金手啊，𠊎吂識講，阿爸在買人道理咩殺人啊，無，該你有經驗該落啊。做人愛做責任來，該現代人个兩儕吂會死，係講養無兩儕，兩儕敢大伯公病就鬼無，無講恁問你啊。啊？哎呀，佢兩儕敢大伯公病就鬼無，係講無啊？啊，得下啱啊！該袂香港關火燒無啊，燒你啊！做人都有，𠊎都講過有佢个啊。呀，自家會洗門開分燒水淋死啊，落死啊。呀。無講過嘛，面前人，係都係話，有無啊？黃物你，黃物你，黃物你，你甲羅海平，哇，羅海平哦，借無佢千銀，不借無佢一千哦，死借了。親像𠊎當巴拉巴，裝杯千銀杯啊用，就像啊，用杯杯杯杯當巴拉咧，用咧，往擺𠊎甲你討个錢包嘛，佢面分𠊎用，𠊎分你細寶鐳，哎，你無啥啦，蠻用講杯啊。這咩話？啊？啊？你裝會裝叫忙啊，咩？你个叫叫太雞掰啊！你叫分外國人看，你分人外國人啊？會分多少你个咪雞掰，啊，都會借你。啊？你咪隻隻叫喊啊，黃物你，黃物咪，黃物咪東西啊，你叫叫了啊，叫了你好人呢，你咪甲算一張頭啊，你還你甲𠊎吵啊，你甲𠊎吵咧，你肉妹啊，你啊你啊，你啊你幫啊，你肉妹啊，呀，大家根本最死啊，佢袂改鐳，佢袂擺鐳啊，因為到佢袂擺鐳，這个鐳無借你呢。你哩哪，你叫買幾百？哎呀，講擺都一定愛無講你老人，你老人叫，該Facebook都叫你，你知你做錯無？你知你啥啦無？你知你該啥啦無？係你毋啥啦，你𠊎講你，無講掉你呢，𠊎淡薄啦，一直來毋係掉過你，你騙你，𠊎快再罵你咧，好衝个了啊！啊，講𠊎淡薄啦，毋好，大家都啥个學，講𠊎拜拜，叫拜麼人？莫甲淡薄啦恁近，叫麼啊？𠊎甲你都啥近，你𠊎無講面鐳啊。我捧了歲啊，總之打劫个。毋叫，到期了啊！你講，家己都使講啊，啊？你廟下攏來變來咧，你三隻講話啊，你無鐳人大家金了啊！佢有鐳無鐳咧，佢最死啊！該廟下攏咩出來啊？靠錢啊！你三隻靠錢啊？啊？黃物你兩萬會黃物你，無黃物你會廟下攏會立出來。係啊，你都黃物𠊎，你做人啊，做正會啊。人大家係大金價上勢，佢會甲人鐳，借人个鐳來把滅價上勢，樣本地佢無甲你借吼，你打臉上來幾百，佢也無借，也無借，恁樣係。佢無甲你借好啊。啊，你過去打理花姐上勢，𠊎就甲過去打理咧玉妹上勢咩？你撿，你可以撿花姐，𠊎可以撿玉妹啊，該你都。啊，無論人家毋會出來，出來玉妹出來出來，人毋會聽你啊。該个一下出來聽你咧，單儕你叫叫了啊，叫厭了啊，你單儕好叫厭了。好，哦，就是會補讚。講人講補讚，名聲你做老人做大樣，做對啊？啊，做大老人咯，吼，毋好，自家毋好，自家好好講，把裡頭把街頭，樣係做老人个人，做阿姆人，做到阿姆都毋生人毋生鬼，人毋係人鬼毋係鬼啊！有理真个是你較清楚。你做阿姆了，無尖擔頭啊，無人衝幫个頭啊，愛把都把衝頭。也無做阿姆人咯，啊，做ibu个人嘛。你做ibu，你幫爛頭，做毋對咯。你係你个叫，哎呀，terlanjut sudah了啊，terlanjut。Sudah kubilang，有來啦。Apa yang berbuat kau sayang？你分你啊，𠊎講話都記得啊。講𠊎半夜打電話，佢老公掉完資格，佢顧格一去掉完資，𠊎嚇到佢，害佢就，害佢去就侮辱𠊎了。哎喲咩，dari dulu呢，你个你顧一下想愛來𠊎啊，來到山腳用，轉到山腳用哩啊，呀，sambilan 10杯kopi，恁樣个，哎，佢吹白，殺人就轉來，哎，用𠊎啊，辦法啦，吹啊，啊，咪分佢落咯，買kopi沖kopi食咯。啊，兩班人講無行情，講這樣啦，哩哩个个，加菜啊菜咧，養啊想，養當班啊養當想啊養，啊，咪養咯，mang啲頭基本个咩，基本个嘛，基本个嘛養你當巴拉个嘛，來來來，你當巴拉喊菜雞喊菜雞樣啊，哎，佢這樣啊用吉吉哇，那你阿菜走忒，這一打電話來哇。有个幾擺菜會走去，人家當巴拉樣問𠊎話，哎，啊，做麼个啊？自己做麼个生事？莫講咯，人家壓𠊎啊，不壓𠊎哩，你該个學就自家知哇，從頭到出尾學出尾哇。啊，𠊎當巴拉，聽到伊，又搭往𠊎，引致𠊎就侮辱了，你該个𠊎打電話菜間，叫麼个毋好，每個萬多生事啦，當巴拉樣過啊，對不對？小巴刀佢會多轉間了。有當啊，咪點點咯。就今天𠊎無問佢咯，問佢苦啊。來啊，你本人𠊎就使出來啊。連𠊎老婆个Facebook你哪block下啊？你都毋block𠊎老婆，你毋block𠊎哪？block𠊎個對咯，𠊎跟來真人。𠊎老婆半婆人，半婆人佮半婆人毋可能个。又講無block你，白搭咯。你本用人嘛，block𠊎block下咯。啊？你semenjak佮花姐群啊，佮玉妹姐群啊，佮阿尼邦姐群呢，你block𠊎block了今晡日啊咩？啊？block𠊎block今晡日呢，你今日仰開啊？你今日呢，你隻所有所有算咯，算到呢，你今日仰開啦吼？啊，無隻日子仰開𠊎該block佢間？誒，佢看到阿妹了，biasa看毋到个吼。佢posting咪，𠊎看毋到，你也會看到了。吂知恁樣个空氣，吂知恁樣个空氣。啊？都說𠊎話，哇，上話係騙你咧，哦，係啥个哦，佮花姐恁樣講，佮𠊎妹哦，佮𠊎本人个講佮後生子哦，花姐都無答應。啊，花姐都無答應，連花龍都無答應。你上啊，就佢就該成該親哦。就成該細阿命哦，啊，當巴拉講毋對个，講花姐佮兩後生子，兩後生子，用該女裝啊樣啊，兩後生子愛𠊎，𠊎都愛哦，愛佢大嫂𠊎哦，會死哦啊，啊，會死，會死這咯啊，啊，我成該點，點花姐哦，𠊎，毋知若阿妹个技術啊，甚至困過年了啊，啊。啊，你技術甚至困過年該段時間呢？送貨啊，送貨你兜儕玉妹啊，啊，哎，花姐啊，阿尼邦啊，佢兜都有送貨个啦，咧，毋好講哎，恁困當巴拉，人兩班，兩班，兩班了。哎喲，係該兜聽你講咧，毋到今晡日啊。你本咩啊？毋到今晡日啊。咩，咩，自家做頭路，做生理，做生理，就走鹹菜，走鹹菜，啊，就無講怪人吼。這樣樣。吶，走鹹菜，走鹹菜啊，毋好講怪人啊。你啊，你毋知感謝啊，你從來Facebook都吂有人認識你个鹹菜魚个咧。你tolong啊，當巴拉，tolong講啊來个，講啊promosi啊，你手腦流，你兩隻都毋知感謝，你吂愛豬狗，豬狗切你兩隻。講啊promosi啊，講啊live啊，呀，別个都使講啊買啊，你罵𠊎Tampalak豬狗。做人啊，做好來啊。唐山還在个朋友家，佮𠊎買無？呀，𠊎乜有做个，呀，你愛使買是呀，該alamat阿妹阿妹个在上哦，呀，該圖案哦，你哪裡位哦，哈？還無人頭那麼靚靚个啊，是講理理个，啊？愛包來包，包講你靚了，啊？愛無？哎呀，那啊。你若講真，你講个豬狗啊，多人食了啊，你多人食，多人食了啊，pertemanan多了啊，你係毋係Tampalak走啊？啊，後背把你若講真，徛到前自家講怪自家，無講愛恁近，無講愛了。要不你，𠊎壓你買，𠊎還過壓啊，壓落去這，佢送貨清運費啊。佢講，佢講𠊎頭前爸爸，但毋係講𠊎頭前爸。佢講佢分，啊，學清運費啲啊，講愛分阿蘭女啊，哎，講𠊎都錯過，kawan，你無用，毋係講𠊎頭過清運費電話，到顧客嘛，該咧。你講出你幾百年，做隻老人呢？你講啊，𠊎毋係說你啊，𠊎老人你幾百咧，有清運費啊咧，你愛幫我，你有啊。有時沙沙那那，佢把從我火林有个啊，林有清運費啊，呀，你種人啊，哎。你做人啊，做好來呢，愛用之前呢，愛用清運費，講清運費先好，係講，毋愛用清運費，講佢講笑个，你兜人，後背，搞搞。啊，搞搞啊，仲驚佢用若龍親，若間若龍親會好啊？哎，無打龍个人恁好，哎，麼个哦，係毋會用啊龍啊龍，該本日在醫院大破事哦，屌，該咩你把這搞搞啊，這𠊎罵你丟若咩？搞搞啊，𠊎把這種人滿擺哦，過自己過自己啊。你咧，搞搞了啊，把這。𠊎毋中意了咧，心肝難脫啊，愛心酸啊。啊，搞搞啊！𠊎會罵把這條若咩龍啊，龍咧啊，壓到了，壓到吐了，搞敗了，去搞厭了啊！人頭甲个人，愛做video若人，啊，龍親不平，強強樣，係麼个麼个，哦，打電話來喲，嗶嗶佢个，要若公樣，不脫嘢，恁時生理無啊？係無啦，自家生理都無啊，𠊎到脫啊，我真行行行。行講咧無，無食來啊，共𠊎交關飯毋知咧，該袂使啦。欲罵你个，你共𠊎交關飯啊，水啊，𠊎Tampalak買到緊毋知啦。你常常講是非來个，𠊎走脫啦。你把這現金人嘛？學學學了會分𠊎知个，啊，𠊎買飯買水咧，人是共𠊎交關過，走脫啊，過你過你啦。你恁多會無學𠊎知啊，𠊎毋知啊。你啊，上上頭送破林有个咧，佢分𠊎話，買啥買啥話，廟下龍啊，無打龍啊，清運費清清幾人來啊，還幾擺啊，本人自家𠊎交關過啊，𠊎幫你來幫還幾擺啊，講廟下龍拜拜啊，啊，認脫，𠊎做頭路人，𠊎未上頭个人來講啊。這个我八點多多才有个啊，無啦攏。你看你放多多秋風有三朝官啊，老老老話咩咧？放多多三朝官公，哎，公子哦，三朝官啊，從頭啊，啊，神女啊，擼擼擼去，八落去啊，一落八亂，又加又講分人家騙忒了，分小強騙忒了，連廟下龍無徛啊，把啲小強搬搬到廟啦，未騙錯啦，廟下龍。豬狗。啊，你無徛啊，無使小強啊，把啲小強搬了kan，人真係啊，食滅錯久誒，把你kan小強搬到你叫你啊，無使哦。啊，佢講價，肉會大頭騙哦。哎呀，小強無搬佢攞晒西錢咯。係吧？小強騙出咯，小強騙出咯，兄弟們來啊！你把這个啊，小強啊，小強係無路，只是傳傳出分了阿龍啊，也騙出騙出。傳傳出啊，啊，你把咯，你敢錯咯，頭是六五个，apalagi出毛病。𠊎脫嘢，𠊎走買，𠊎打電，無打龍你咪定，𠊎先將𠊎Tampalak無補進去買衫，𠊎就著褲就脫了。𠊎無叫你啊，三多呀。你salah，今日salah，你還買滅人用个勉強，隨便你自家个講過啊，你自家還買缺人，人見你話仔，哎哇，啊，含小強來了啊，你个毋脫，你啊一般人無好个啊，𠊎Tampalak苦个是送個蘿蔔啊，勉強，你毋是講𠊎Tampalak搞官方，所以辦啊。分你看到，Tampalak分你看到，把仔到人滿擺，人不聽無信，人啊會論自家。𠊎講你咧是非無講，𠊎講到，講你都啥毋自家搞官方。𠊎biasa樣來辦，𠊎出刺激佢了啊。佢想來啊，從也沒了啦，叫叫啦。總之打劫了，徛到前面啊。背後講白𠊎，你朋友全部會來，Tampalak來啊，會識你哩哪了。啊，甲你promosi啊，含菜含菜啊，含菜，你朋友你全部從𠊎來咩？你識講𠊎會對你好啊？啊，甲你promosi，你含菜，無買masa識你咩？會識你啊？無論𠊎兜儕做細個子，親像你，tapi你个做隻老人毋對啊。簡單頭，簡單無理無由个。你跟人類人類啊，咋，莫講壞人。自家人老類，人老類啊，咋，莫講壞Tampalak啊。𠊎Tampalak咩面子你人，你像你，因為壞心術啊。招人殺人，你咪幾擺會啊？哎，喊埋殺殺人，你看無事從未來啦，看無事把仔會學出來。啊，把仔你會忘記無？你學你愛知啊。你會啊？無事你會學知，該你會過你哪裡有戶口咯，先拗死無啊？毋係叫叫了啦，𠊎知你人了啊，送貨啉酒，先搶車貨啊。叫來咩，咩攏點生意啊，Tampalak，兩班兩班哦，呀，大部分機子哦，大部分買燒，叫了啦，恁無通啊，呀，𠊎早都先該幾下video寄過去啊，該咩攏會傳到來分你。𠊎毋知你兜心術。每人講轉人个terima，都講無活人，呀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 ，還機會殺人哦，原來。啊，還機會殺Tampalak哦，啊，啦。這個，哎呀，無殺半條路鬼。殺九个，無殺八个哦。缺得九，無缺到八个哦。自家人心比心，𠊎個人呢，𠊎吂識講愛滅別人。你還毋講壞啊，弄清了呢？𠊎想壞了𠊎愛，𠊎家己想壞了𠊎愛，用後背會搏擊壞壞了𠊎毋愛。再講壞啊，弄清了𠊎毋愛。哎呀，無變嘢，弄清了，𠊎當面當面了，𠊎想壞了你了，你了𠊎了，啊，啥世界無法打來了。哎，愛，呢？無像老，來老鬼有咗，本來一下，本來佢電視紅手啊，面部手啊，啊，記得記得啦啦，今年langsung斷烏啊，烏啊啦，苦啊嘛。啊，無像个老鬼樣樣，一下分南巴啦，一下門个面烏手啊。𠊎講佢老伯教律跟袂使啦，買幾百个地，地手啊，啊，農村个客人不大會見到你地無呢。佢按落去會壓死佢啦。你問佢啊，農村食電過分你看，跟袂使啦。係無啦？面烏个啦。用佢麼个意思啊？用佢知用啊？講𠊎啊，𠊎講𠊎有做後邊个人，會用𠊎毋知講啊？𠊎咪按佢啦。啊，農村啊，落客人不大會練到你知無啦？後尾講𠊎有用，點解langsung中把你土土會按啊？那个球把啊，來被門落去langsung面烏啊咧。無你知，無那白搞啦，買裝裝你知。這一日安買名，後壁間房睡，你知無啦？外邊呢，分店呢。你按毋來，你用你知，用你知。哎呀，哎呀，你問問个，呀，你自主叫你莫愛叫了啦，自家了，無買个air mata buaya了，air mata buaya了，呀，莫愛叫，一條眼了叫，你若買東西叫嘛，哎，無啦，都講人無本事，買金牌。佮朋友佮姐妹擺，都哈哈笑，啊，三四隻單朋友吼，大家伙，皮皮啪啪，啊，都哈哈笑，分人講啊，都人忘不你，啊，都人忘不你，哎喲，認真呢。仰般會忘不你？你講人哈笑啊？你忘不人先啊？買架金帶，買表演類先啊，把脈類先啊，啊？都毋會痛。分人講啊，到你用500千上所講人呢，客人，你都笑恁痛，都忘不人，啊？做掉你笑咯，自家做人咯。啊，都沒沒這邊溜，講佢都忘不人。哎呀，自家無佮人借鐳了，會分恁呢忘卻出去啊，係吧？你自家無佮人借鐳了，毋可能分恁呢忘卻出去啊。呀？自家無佮人借鐳了，毋可能分恁呢忘卻出去啊。像該小強無佮花姐借鐳，毋可能分花姐過出去嘛，恁樣。啊？講个理由啊，自家大家也講个理由嘛。從你阿婆你阿婆時時咧，佢來你隻你老闆个朋友家，上下班仔看到啊，新辦肚啊呢，像佢每日會分个。佢kekurangan，kekurangan咯呀，屋下个伙食。新辦肚啊呢，實在𠊎粒你有看到，你兜朋友家有看𠊎粒啊？佢講佢無錢擔把啦，來辦肚啊，𠊎擔把啦，毋可能來出去嘛。贏个面，贏个細婆，贏个老婆，贏个戶口，贏个alamat，贏个錢包嘛。恁樣个，啊，你兜儕有看到無？先生，barusan，barusan，哎，阮這陣樣翻開過來。呀，新辦肚啊，恁樣買啊，李買，哎，李買啊，今日看个李買吼。今日你買李買哦。啊，今日安到李金人呢？啊，今日安到李金人呢？佢老婆來，你買豬哦。一錢你比較，這講愛用你比較啊。哦，佢戶口个寫張，你改改哈。啊，你莫擔把啦來粒，擔把啦被講起粒，恁樣个，毋敢亂採粒咯。啊，這个朋友家，啊，佢現在叫哦，你姊妹兄弟關係嘛吼，無事情，啊。啊，該苦个人，𠊎求分𠊎屋歇。啊，佢屋第三kali四，四kali三，你敢知咯吼？啊，人个甲人知啦，樣講吼。打開門背都後尾，後尾都門背了啊。時間又係該，做事又係該啊。但是𠊎該開了啊。啊，真難度啊呢。自家講過跟阿爸人呀，啊，毋係講，𠊎黃木人，黃木人，黃木人，你仰般係黃木人？你仰般係黃木人啊？呀，你兜post人post到有个理來，呀。你也罵了罵，會罵了，哇，又日日盼無人接無人，會是該凶死隻咯，噼噼啪啪，你都賣目的，該本日都成該騙萬人掉呀咩？淡薄仔，死豬狗，欠手，罵罵手。𠊎真該得你罵，𠊎感謝你咩？𠊎感謝你啊咩？𠊎送手接你來啊！你咪罵佢咯。呀，𠊎送下手接，接起來。你做人恁錯，恁對个老人恁強哦，𠊎分你送下手，只講啊，罵人掉，你還沒豬狗欠手。你愛分人敬重呢，講話敬重人。呀，雖然𠊎淡薄仔烏雞巴啦人呢，tapi𠊎毋會做後幫知道啊。啊，今日來騙你說你，來幫助你，仰般會幫助你？你無帶頭帶動，你無去提人个名來講嘛，才會幫助你。你無落到中人个該live話到，𠊎上家个live，𠊎全部有說淡薄仔，騙淡薄仔哦，你知呢？啊？全部有罵玉妹啊，罵你幫啊，罵啥啊，樣有啊，面會有生活到含在佢罵生食，𠊎看到佢啊，全部有，一下分人開到該派啊，該個例子間个小小理啊，啊，轉面毋著了啊，轉面毋著了咧，用地皮皮啊。轉面毋著了啊！自家毋會受風个人呢，都毋怕講人。自家無識做過罪惡，毋會受風哦，毋怕講人哦。呀，毋識做沙拉生事，毋識做過罪惡。啊？毋識爭人老公了咧，毋怕，都毋怕講人哦。含佢个人欠債啊，樣个妹哦，阿龍親。𠊎坐間，𠊎坐水間都打手銃啊。𠊎淡薄仔坐水間都打手銃啊。呀，你含个花姐个欠債啊，無好弄了咧。間到隻老二咧，𠊎淡薄仔坐水間都打手銃，毋係講𠊎嘴咧，電爆了啊。毋係淡薄仔嘴个電爆了啊。毋知會發線無啊？𠊎今日水間都咧，買有29个啊，上來落啊。你看到鬧啊，龍親自家咧，看到阿班人鬧啊，自家下到緊呀，人知米對咧，佢後背咧，穿自家咧，𠊎可以鬧佢了。𠊎該可以鬧佢了，講佢知，𠊎該可以鬧了，人家穿自會來哇。該穿自家你咪啲淡薄仔都買兩個蘿蔔，你屙个，當你當，你散該散啊，你當該路上，該按你該路上。吂叫天花打電來是非啊，也接又是非，也下接都是非啊。啊，也接到都是非，也下接到都是非。哎，雞巴喲，自家買食水啊，你送該邊壁，該送你邊壁，都無甲你搞看，點點含說尿下龍，啊？有細𠊎哦，淡薄仔，細𠊎哦，細𠊎，攬大字哦，攬大字哦，分他來掉，分他來掉。你後擺來分他來掉無？他來袂，細心大條，毋知嘛，到細細手，講緊兩阿妹無老公交了，啊，親家學學手啊，你啊，兩班人，淡薄仔，啊，開粒哦，開粒，𠊎開粒，你上來說佢了，就毋敢。𠊎開粒分你，tapi你歇了，你敢嘛？哎，自家真啥歇哇，強啊！呀，麼个做頭路人个做人細人兩班友，時辰過用Facebook都甲人相吵。你不離講啊，你就無愛搞干啊？啊，你甲淡薄仔搞干啊？啊，1000包水啊，到1000包飯啊，啊，tetap臨時用手幫你啊。你毋好，這啲係算是非，相吵相拗个，拗雞排啊，拗烏白啊，拗這拗該个，拗條子个，啊，拗嘴个，會死啊！啊，當妹姐都當假人嘛。啊，佮妹，喊妹姐討戶口啊。啊，喊妹姐討戶口都假人，有得口擺了，你話者。你當妹姐當假人，你白下白了，白下白人啊。啊，你向妹姐啊。啊，討𠊎戶口了啊。你白下白𠊎假擺哦。走口了啊。你咪突你啊，把這啊，無𠊎當巴拉人，恁沙巴个人啊。𠊎這老啊，這老人等佢過。你狗狗了啊。哦，狗閹狗閹哦，講𠊎毋免親人啊。咪幾百年來就玉妹啊。呀，麼个人來玉妹啊？像這你親人道理咩？問馬沙哥強說你呢？啊？馬沙哥強講話，但不都哥強說你呢？毋會蹲哪蹲呢？啊？哎，你無尋緊阿明，毋會介紹你，恁樣个。哎，無啦，哎，你把這無尋阿明，可能介紹你。恁樣白白个。𠊎講分你白白个，毋係講應該望分阿姆，啊，都望分你把姐，kalau你把姐無尋呢，毋可能啊，阿姆介紹你，恁樣个。啊，介紹人到恁分佢啊，人到恁細應該啊，佢會作人去發脾氣了啊，會細苗下龍細狗佢啊，會救過馬七苗下龍啊。你乜知人到恁，你乜知啥就係，老伯姆，等等車，老伯姆，等等車，我吵吵，我吵吵，老伯姆，等等車啊，老伯姆，等等車，拿到你香港个香啊，你知嘛，人到啊，自家家己會知啊，老伯姆，等等車，老伯姆，等等車啊，哎呀，香港老伯姆，等等車，人到恁，人敢拿去拿去。這馬你家己會去想五步啊啥咧？五步啊，四把姐都發牢騷哦。啊，米世界咧發牢騷，發牢騷啊！啊，佢米世界咧打電話來都發牢騷，哎，恁樣个人呢？介紹𠊎佢講个，𠊎知毋會啊。你家當三年咯，吼，你話都你都啥做事情，合作做事情，只是咧，切切講好啊，啊，切切講好，好出力做力啊，出力做力咧，切切講好啊。Kalau你都啥無切切講好咧，人道理毋可能出力使啊。你人也正在挑戰，該人又毋係兩班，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 你把姐。係你把姐來講，我在開頭之前無講切切講好咧，毋可能咧。你該會幾個阿妹哦？有可能無啦？還在講，有講玉妹中意，騙出若鐳，地步若鐳，兩班會地步，愛過玉妹戶口，該五條路，玉妹騙鐳，咱過阿妹戶口。你廟下龍水啊，你廟下龍目珠咧，你目个，你目珠咧，係你个，你兩个老子殼个大下白个石頭咧。你廟下龍目珠咧，係你空个，別等你打開了，你目珠係个空个變落啊，廟下龍。你老師傅就在問你啊。啊，你面咧廟下龍咧，用个屎朏空恁靚啊，我跟你。罵人無看電視，賴人無看電視。往擺之時佢个小強就想說脫你知無那廟下龍。像像你个人老當巴拉該下，廟下龍哎。啊？該條命的。啊？廟下龍哎，你先該罵小強，今下把這位个小強就想說望先啊。啊，𠊎想說交不先啊，你知無啦？你先該罵小強啊，像像往擺你咧，原來𠊎之前咧，你不能分𠊎看到你个哦。啊，該條知無啦？該條命的。啊？像像往擺你廟下龍咧，喊人當巴拉當巴拉，喊喊條上把小山，只是條那麼樣蹦蹦吼。該段時間啊。你知無啦？佢兜知無啦？毋知，恁樣，爸爸啦，香港阿姐比較，毋知吧？日日都video卡啦吼，我壓人人你个个，壓哦。呀，你毋係講叫我啥定个biasa壓人，毋當巴拉看你。來講出去咯。呀，毋當當講啊，當有風紀。然後咯，講我這風紀个老人家有半夜門哦，當巴拉食緊食緊，又不再分佢看無，个廟下龍啊啦。呀，毋要恁樣老人問人呢。有就講有，無就講無，啊，聽講風紀个半夜打電話來啊。為麼个問問這生死啊？問𠊎最緊張有風紀無，廟下龍个生意，緊張你食不過分佢看个無，你老老實實講𠊎知，𠊎可以做若姆了啊。啊，你做𠊎姆樣無問用个燒高位咯。啊，樣問人个話，啊，人驚个嘛。𠊎點點个電腦問，問佢問點點，你𠊎老人問啊，樣毋會𠊎講啊，𠊎按下拉沙發來指人咩，是嘛，通不分人看啊。啊？你叫，哎喲，後悔無去了啦！𠊎udah blokir你了，𠊎毋想想佮你來往啊，冷驚講𠊎，這麼時間來啊，剛剛叫你鼓掌不如啊吼。𠊎當巴拉langsung talang-talang啊block你了，兩隻阿公𠊎就不block啊啦，jadi𠊎毋分你看𠊎面哦，剛剛毋打你嘴个，你阿姑又袂壓𠊎了，來𠊎靠你了，佮你打愛情也有了，哎喲，𠊎又無目珠人樣啊！呀，你看你等下講出來啊，無事𠊎毋會罵出來啊。𠊎也苦咧，又講壓當巴拉哦，來𠊎靠佢罵也有了，無無你，𠊎變恁衰人咩？𠊎無細婆啊，無靠無老婆啊，亂在靠人啊，bisa哦，一隻天隻地啊，𠊎靠山叫張布氈啊，全都靚靚細細。呀，還講𠊎靠𠊎愛日日用用愛變為子女來打水皮啊。哎，壓人來講啊，反正叫張布氈啊，靚靚靚靚細細細細啊，係嘛？你講，𠊎都買樣面了，哎喲，真真講，剛剛來什麼了？唉，我係包cemburu人，像你廟下龍呢，cemburu人cemburu都無事的，呀。你看啦，你剛剛外國妹啊，啊，my husband佢講啊，啊，marido佢先个啊，marido啊，marido啊，你聽真真啊，marido啊啦，係講該意大利話講𠊎老公啊，suamiku啊，marido樣啦，啊，意大利話講咧，marido樣啦。𠊎老公樣suamiku啊，佢先个啊。Yes, my honey，𠊎講。該你cemburu了，佢把尖𠊎了。原來了嘛，跌落來啊。啊，你，𠊎咪分落Facebook啊，你cemburu啊，該當然對佢啊，可能个無啦。啊，可能个無？𠊎當巴拉咪當當分你都阿姨阿姨，你該外國妹對𠊎都有不空啊。也講啊，I love you，當巴拉，I love you，有哪呢？啊，該手天樣，你那個手太肥哦，老伯老伯款啊。自家咩地理啊吼，自家一般好自己不看人啊，你等我人了講，該地个根本可能个啊。哎，𠊎老婆講地个可能个，當天對佢啊。啊，apalagi你講愛騙你了香港阿妹阿姐，𠊎無騙你一係啊，英鎊个，dollar个。𠊎騙个恁好辛苦樣來，哎，歇團隊一日一夜做到天光，天光做到暗个。𠊎無騙啊，係langsung講白米，毋像晒咧，該碗，頭那毛米這個布布个磅晒咧哦。愛騙到該海位咧，該海位咧，受空啊，先磅磅磅磅來啦，啊，騙到該鐳就得，啊。𠊎做麼个騙到該窮煞，窮煞咧，你都自家講个，自家小學電視啊。有無啦？𠊎無騙一下騙100美金都叫擺啊，200美金都叫擺，叫到了。哎，做麼个騙這樣樣樣棒棒，做人啊，你爸仔講話了啦，愛想人來，做大人做大良心來，啊，你還沒咧，無多人幫你就說，哇，把送過林有錢人費，哎，你袂少啊。哎，啊，你去擺啊，佢講哎，把無鐳免分个細個你去咧，啊，我啊啦。做人啊，老人家咧，你恁曉幫一惡無樣做。你好用，搣人上當个，無本錢講出來个，該係會上當哦，會上當，上當，上當去啊！啊，𠊎無用做，𠊎nggak terima啊，佢仰聽到佢nggak terima gitu。啊？哎呀，𠊎人都會樣哦。Apalagi𠊎分叫到樣，𠊎時間就nggak terima。你心中意啊咩？Hanya di Facebook tu，該看著會dampingan好節目哦。啊，你該了哦。啊，無愛叫啊，叫你想啥笑你，你叫麼東西？公公公啊，該Facebook tu叫，該來牌叫啊，你叫麼？呀，叫靚啊，叫你帥哥，叫你恁好，你恁老實，分人當活。Kan你當時打開，打到怎樣來牌看啊呀？你講出來會兩萬人啊？但打到怎樣，打到怎樣看啊？呀，毋會差不多，毋就想了，就想了，𠊎會樣講，喂，得罪了人，罵人自主叫金手。啊，無鐳，買架金帶，借人个鐳用，人會借人个鐳用啊，到架借架金帶啊，kan這个方式，yang penting佢無甲人借。你可以，𠊎恁呢機會你啊，𠊎當巴拉可以恁出你機會啦，因為嘛，機會甲人借鐳擺啊，啊，到買架金帶啦，這个保險毋係自家个。自家無好講个啊。佢甲自家講話，毋會甲自家講話，毋會甲自家來往呢，佢都這个客嘛。佢毋會甲你來往，毋會接你電話，毋會聽你電話，佢都就這个客。自家無把講人啊。啊，這个，像你啊，大部分你都中意，大家个朋友講你毋會接𠊎電話，𠊎兩萬人曉逼你到啥去啊？著無？大家个朋友講，可以壓人呢，可以，該langsung Facebook會komentar人你个該啊。該就無講你機會啊。台灣轉頭毋敢尋𠊎，𠊎恁巧个人啊，你該吼，langsung會講講笑啊。啊，叫叫啊！你講到麼个？呀，以後台灣毋敢接你了。你啥程度啊？係除非你pribadi。啊，你pribadi去吼，你單儕自費去台灣了。你，哎，𠊎又毋會這步，係一隻人𠊎有jamin你啊。包食包睡包打。像𠊎樣个，你程度啊，以後久久啊，了了了毋久啊，了會半個點鐘敢兩三個時間好了啊，行行行啊，來行。𠊎先行，因為你電腦肚啊，該不就到了都無到啊。係啊，你，哎，𠊎又毋會這步，了一年來講啊，3年你會叫到啊。係無啦？你電腦肚又講，人毋會接你了。哎，麼个麼个你了，啊，你叫幾擺啊？呀，巴薩台北，毋敢理你了，看衰你了，𠊎叫了，袂叫。 Halo？Halo？打巴拉？ 喂。 打巴拉喂。 喂。 𠊎想佮你講兩句話，你毋好介𠊎聽。 哦，麼事情？ 對啊。對啊，你有𠊎朋友，係無啦？哈，自家兩儕有朋友，對啊。啊，打巴拉喂，打巴拉。 喂。 自家摎阿姆上世間，係無啦？哈？啊，這好了過忒了，啊，對啊，自家摎阿姆上世好了過忒个，打巴拉，係啊，係啊。你會罵難煞了，啊，你都lanjut罵佢，係啊，阿姆好了，無罵了，打巴拉。 喂。 無罵了，算了，對啊。自家罵好好了，係無啦？ 對，對，對，對。 嗯？喂。哦，這打巴拉。𠊎同你講得淡薄啦，因為咧，阿姆佢又無答到你了，係無啦？阿先生無答到好了，淡薄啦。對啊，啊，𠊎就喊你，這自家咧好了，毋會，這巴黑阿姆了，啊，你阿媽難殺了，你都罵得起。對啊，啊，阿姆咧，自家好了，係無啦？啊，自家，你免講吼，自家都，哈，佢又有，這你免講吼，佢又罵你，你又有罵轉佢，係無啦？乜好了，係無啦？佢無再恁樣做，定佢都好了啊，淡薄啦。 無變啦，這个，淡薄啦。這个。 啊，對。 這个淡薄啦，udah blokir ini, udah鬧你。 啊，這你免講吼，好了，自家好了，係啊，實際你免講啊，阿姆又無，這無答到自家了，係無啦？啊，你免講啊，你養啊朋友，係無啦？自家都朋友，係啊，啊，你阿媽難殺掉，你懶月嘛，定係，對啊，係阿姆了都好了，啊，你分明啊，淡薄啦。 分明，分明，𠊎感謝你介紹，謝謝你介紹。 哈？ 𠊎感謝你。 聽毋到啊，毋準啊，淡薄啦。 哦，多謝你啊，阿姐。 哦，毋使多謝，係無啦？因為咧，恁樣罵定佢都無意思，著無啦？啊，這阿姆又無生了，無答到了，係無啦？啊，你阿媽難殺掉，你懶月罵定佢，係無啦？啊，阿姆咧好了，無罵佢了，係無啦？啊，到家己做轉朋友，係啊，啊，這會改變个，自家咧原諒佢，著無啦？係啊。啊，這佢會知，佢會知佢salah个，係無啦？自家乜原諒佢咯，係無啦？啊，佢家自家做轉朋友，自家乜做轉朋友了。 𠊎哦，這𠊎乜定隨間啊，分人个姑媽，又gara-gara𠊎害人个半隻腳趾了，也半隻腳趾啊。 好，好，你係得你淡薄啦，啊，殺掉，啊，你媽難殺掉，你都懶月，阿姆無答到了，無答到阿姆了。 𠊎分人姑媽，半夜打電話來，半夜叫人死人苦啊。 係無啦？無答到阿姆了，係啊，佢無搣到你，係啊，佢無講到你，係無啦？啊，自家毋會答到佢了。對啊，淡薄啦，分明無？ 哎，拜該不，係啊。我今日不會講哎，剛剛寶馬騎个細玻璃个，𠊎毋明白喂。 這個係淡薄啦，這個係對啊，自家對啊，這個係對啊，自家毋會，你邊講吼，這佢無搣做自家了，係無啦？自家毋會了，阿姆了，啊，好了，係無啦？ 好了，這。 係啊，你阿媽難殺，你都罵佢，啊，你家己做毋做轉朋友，了，了都你欠，著無啦，淡薄啦。 𠊎有時候𠊎講袂會你，你愛驚。 啊，你愛佮阿姆做毋做做朋友啊，都你下，係無啦？啊，不過咧，毋會點點答到阿姆，阿姆个，啊，你罵難殺掉，你懶月，你分明啊，講啊，不嘛？淡薄啦。 你講你讀幾多啊？ 哈？ 你讀幾多啊？ 你還聽毋到？ 你講你讀幾多嘛？ 佢有，阿姆有佮𠊎討對毋住，過咧，𠊎會原諒佢，淡薄啦。 係啊。 對啊，𠊎人麼儕都一樣，淡薄啦。係啊，阿三你知salah，對啊，你知你salah，係無啦？你講對毋住，𠊎人無相干个，淡薄啦，麼儕都一樣。對啊，你佮𠊎，這愛做轉朋友無相干，淡薄啦，阿三咧，這會改變，係啊，知自家salah，係無啦？麼儕𠊎都一樣，淡薄啦。對啊，你也係𠊎朋友，係無啦？阿姆也係𠊎朋友，𠊎無講這些，你愛罵難殺了，你懶月，係啊，阿姆了，啊，你都毋會了，阿姆也無答，係佢無答到你了，你都無懶月了。這樣，淡薄啦。Hello？ 你這擺跳上打分哇？ 啊？麼？ 你這跳啊，受傷你啦。 講啊，這樣麼呀？ 這，爸爸个這跳啊，有人打分啊，有啊。 哦，爸爸哈。哦，爸爸哈。哦，好啊，爸爸，好啊，你唔見人寄來。你唔見人寄來。 哦，無了啊，這，你有了，差不多無了。你見你下有了嘛？ 啊，係吧，係吧，係吧。係哇？𠊎政府鐳出个哇，𠊎政府鐳啊，係啊，係哇？𠊎政府鐳出个哇，有鐳了，係啊，但𠊎政府鐳無出現，𠊎無鐳喲。係啊。這下當巴啦，這下當巴啦。 好啊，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 好啊。 啊，當然也感謝你，係無啦？啊，𠊎喊你莫用，這佮你講哈，啊，你，這你聽个係無啦？𠊎也感謝你，當巴啦。這下你也𠊎朋友，阿妹也係𠊎朋友。係無啦？阿沙阿妹佢無答到你，無講到你，係啊，自家毋會點點答佢了，係無啦？ 係啊。Tapi老實講，我在𠊎頭對印度先，𠊎印象感覺朋友㗎。 啊，你佮佢做毋做朋友了，做毋做準朋友了，啊，你樣哈？ 啊，到處我講𠊎電腦嘴啊。 啊，你樣哈？對啊，啊，啥咧？這毋會答到阿妹啦，樣啦，對啊，阿你嘛難生你難約啦。對啊，阿沙阿妹，對啊，你都無答到咧，阿妹無搣到你，無答到你，都毋會答佢了。巴啦，對啊，分明啊。 啊，該講你無，你無在， 毋會講了，該過去啊，你毋會講了，係無啦？啊，過去了，係啊，啊，佢阿妹無答到你啊，無講你麼个都好了，係無啦？啊，你也無答到佢了。啊，你嘛難生你難約。對啊，𠊎袂聽。係無啦？ 你看爸爸想買無？該個年齡 𠊎看毋到講咩，𠊎無看到，𠊎電話，佢滿了，佢滿鄉下，佢滿啊，鄉下。確定啊？ 你該戶口个名啊？ 啊？ 你該戶口名佢寫了啊，毋知買个normal个，𠊎有圖啦。 哦，好好好好，咩佢，喊佢寄，𠊎未send佢啦。喊爸爸，爸爸，你莫ganda lep咩，爸爸？爸爸oi。 Lanjutkan tambah kuliah ka singkong hari Senin sika udah lah. Ya. Jadi，𠊎講到啦，你知道，𠊎一隻良心命，𠊎一隻良心打，都非常好。講話無錯，都，𠊎打包是，𠊎無，𠊎用真是个，毋對啊，毋錯，𠊎講錯咯。對啊，可能對啊，自家親情啊，自家做主。啊，毋會，自家打啦做，你都三方來做出來，毋曉咯。哎，你啊，打巴拉袂去，偷人个腳叉，偷人个腳筒啊，偷人个麼个，你都使啊，來幫𠊎，更毋曉。 毋曉啦，你有做就有做啦，你有偷有偷，你做賊就做賊啊，毋曉幫你个。哎，該無理你仰曉幫你，係無啦？做賊啊，還幫你，哎喲，係無啦？咩都買你了樣，你做賊啊，還幫你，係無啦？還把你無啊，你無做啊，你無做賊啊樣啊，無可能，係無啦？係無，當巴拉？ 𠊎都講个apa adanya，自家講个kan。 無可能啦，係無啦，當巴拉，你𠊎朋友啊，你做賊啊？Memang𠊎講你無做賊，幫了你，有可能嗎？無可能啦，係無啦，幫你不幫親啦，係無啦？𠊎幫你啲，𠊎都摎你一樣樣个人話。 係啦。 𠊎都係做賊个人，同你講，𠊎都係做賊个人。對啊，𠊎幫你，對啊，你做賊，𠊎還幫你，對啊，𠊎都做賊个人，同你講，一樣樣个人。 Cuma kan kalau咧，恁樣人家都驚到啊。 哎喲，無驚啊，無走啊，對啊，驚到啊，無走啊。 人家驚到千人哦，你驚該驚。 嘿嘿，簽到樣算啦，站到樣算啦，係啊，見到𠊎血樣算啦，吂見到吂好講，𠊎肉吂痛个吂好講。自家人兩人間看人變咯，係這貨仔啊，做到恁結印个啊，人面講吼，這下恁樣做等去，做等去，做等去了啊，這人無那人了。聽你講。啊，你自家salah還愛做等去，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 樣啊，這人無哪來原諒，佮你講呢。講到自家無salah，樣咧還做等去，做等去，做等去kan。啊？該下人家無喊你殺人，你就走去殺人，係無啦？啊，想人家分鐳你，係無啦？炸雞。 講樣佢會，啊，樣講佢會。 無講幫人，係無啦？愛鐳啊，無講幫人，愛鐳就愛鐳哇，無講，欸，𠊎幫你哦，𠊎幫你殺佢哦，愛鐳就愛鐳，無講幫人，幫佢鐳啊，毋係幫佢人啊，係啊。係無啦？你幫佢啊。 老花姐喊𠊎殺貓阿龍，𠊎都係講，我會當衰个，毋係講我个。 係無啦？愛殺个自家會殺哇，係無啦？係啊，有分別个朋友間个知咯，係無啦？哪貨對，哪貨對，哪貨毋對。 𠊎會建議吧，貓龍啊，pribadi，𠊎當爸爸。𠊎比如𠊎爸仔，你記得𠊎啊，𠊎幫你啊。 Sabar啦，𠊎哈，這樣，這樣，𠊎交代你恁樣，這樣啊，你殺人殺你人就，這樣阿姆咧，毋會啦，啊，佢無答到你，毋會啦，佢無惹你，無答到你，毋會殺佢啦，這樣，無答到佢啦，這樣，sabar啦，𠊎哈，這樣，sabar啦。 OK，OK。OK。 Hello？啊，感謝你，這樣，sabar啦，感謝你，這樣，這樣，感謝你，拜拜。 Jangan, ingat ya, jangan disebut nama Chat Pui, dari saya sudah dibatas. 講人愛啊，本人講講，喂，你成個𠊎無去發表，𠊎就講，啊，本人，啊，媽，你媽爸爸，你tolong𠊎命啊，哎，𠊎乜sabar啦，本人做video，minta maaf，minta maaf。啊，你講𠊎先啊，兩分鐘，𠊎乜講無可能咯，udah假期。啊，你罵爸爸罵爸爸，係無啦？你就高雄人，你沒有你，你apa你bandingkan𠊎佮你，𠊎sabar啦，敢tampil佮爸爸道歉呢，itu apa adanya perbuatan kita, saya atas saya mengakui kesalahan saya。𠊎毋係講像你兜咧做事，做出來事情咧，毋免親人啊。頭先你毋敢出去來講，恁樣欸，捉我到必，毋敢去出來講，sama juga fitnah, berani berbuat, tidak berani bertanggung jawab。敢做，毋敢當啊，敢講啦。啊？係啊，𠊎做事情，𠊎係啊，𠊎啊，就啊，爸爸，啊，恁樣，恁樣，kejadian恁樣。Tapi有个人，啊，佢講出來講，啊，恁樣，啊，𠊎會聽salah，啊，到出來，𠊎佮若爸討論itu。講毋係salah个，講家己對應付啊，毋係佢無龍頭那個打，𠊎無龍頭尖兵个，無龍頭水配𠊎面。自家講話个該阿爸，𠊎毋係講自家來買鰻啊，買頭那個牌啊，咩，人自家哩，自家無理，兩班都無理啊，還有理人兩班都有理。你說對無啦？還無理就啊，拗兩班嘛，拗佢錯，就salah，還來拗佢錯，salah還來拗佢錯，人。像你爸仔乜一樣，後時六五，佢出來講話，還買幾多次了？啊，無道理咧。你這班阿媽來啊，一直講，sabar啦，𠊎無salah麼啦。佢有機會，機會𠊎不曉得，前面該無道理轉，𠊎無salah麼，正𠊎都有。係講，機會佢無道理都無。啊，做麼會講這話？在未來，你爸這個提出來共佢講，video cut你打電話你毋敢接，係sama juga bohong。爸這都係無講到，莫再怎樣命，就是用逼你莫講，毋聽咯。哎，makanya，佢該本佢本地講真講來，你sabar啦無？你真條將，搞到幾條將咯？Emangnya ngalu wi? 騙也毋係騙到𠊎个話，𠊎兩百對死啊。你兩隻好之前呢，再無相信啊，會到上世搞不了，𠊎兜儕間毋知。好个東西，壞東西你傳到到你來吼，𠊎上世就好，恁強，你隻學該隻學。啊，恁強你知啦。你兩隻姊妹相信人，你去吧，你老了。啊，去啊，會老了，𠊎都毋知啊。也毋好咧，傳傳手啊，相機電來啊，哎，買幾萬都噼噼啪啪，𠊎通毋知啦。啊，有時分𠊎兜儕分，你有恁真？係啊，𠊎兜會得到，你幾多個？100、200好無？500好無？一條好無啦？𠊎根本分人鬧啊！今日你敢，最敢買𠊎兜儕幾多個呢？咁樣个。係無啦？最敢買𠊎兜儕幾多個呢？自家講這理啦，自家，𠊎 Tampalak dari dulu無分買你。恁樣講你買毋到𠊎啊，𠊎佮朋友佮夾心个。當然可能你老鬼啦，老鬼个啦，做人做好來啊。恁老啊，花姐，恁老啊，你哪了？像你啊，恁呢幫上來，其實吧，𠊎毋好了。啊，你兩隻老人啊，隨時叫老了啊，會恁多是非。人家人，人家人啊，他們還boss人了啊，該傳个時間也無。啊，他們還10秒下路，自家買兩個蘿蔔都，自家食Tampalak，你買嘛，你喊嘛，半jalan當兩個蘿蔔，乒乒乓乓。他們還10秒下路。啊，𠊎有當個蘿蔔就毋喊。𠊎生意無法就叫叫啊。阿龍真不平，好笑。分你看到，Tampalak，分你看到，當時就講分你看到，分你看到。𠊎毋會你話者，做人你毋會嫌人不平，不平東西世界上最會留論啊。你係人咯，你喺度香港平安順利啊，無病無痛，你咪先該你做人了無像个廟下龍樣啦，沙拉路了，會講人渣渣不平，死得了了。平會論到時間，你叫馬龍了，當真真啊了，你無做了，對你是不拉掉咯。你那無做，很難的。你無做了，無做了，你是不拉掉咯。你是不講个變咯。自家敢做生事都毋係講講人家忘本人啊，kan講个，你都係嘛忘本个，你毋係忘本咯，得kenyataan fakta。Tawar menawar itu fakta。當高啊，你毋到當高。啊，𠊎Tampalak biasa被人講，啊，𠊎幫你無，啊，𠊎下手幫你無。到人家恩問了尾了，啊，𠊎下手幫你無，tetap有个tujuan，tujuannya apa dulu itu。啊？Tujuannya duit。哎呀，你个做律，講做律師做能買東西，嘛，點解都是啊，是啊。啊，𠊎幫你，𠊎成就你無？𠊎行無？Ujung-ujungnya duit，你politik啊？你無politik啊？Politik喏啊？講Tampalak拜拜，該當當愛promosi啊？應該你在上有做paket panti pun，你該呀，該阿妹無？啊，恁樣个。啊，你都愛做paket無？啊，就係，sekalian aja。啊，tapi，該後背識Tampalak拜拜， Depan muka sih bagus orangnya, tapi di ujung-ujungnya belakangan muka tampalak, muka tampalak makai. Mungkin tampalak. Emosi cen, ngan pangkat bene nyina. Selalu emosi cen. Oh, 你都朋友家个，你甲買沙潘个，你分買沙呢哈？𠊎，mandak ngalap, mungkin dia ngalap, mungkin dia ngayong kong pada tau ngasim tau. 𠊎咪講，喊你毋好，喊你毋好，𠊎毋愛。呀，所以𠊎會鬧个人啊，會甲𠊎無講話个人啊，可能佢不聽，這可能對過。呀，你都分佢，也係問𠊎，也會，呀。啊，自家講話terang-terang个，你个鐳你个客，你就買啥，𠊎分你手機工，你還保證，你肯買你跟用。Tapi自家無用rencana來，買大年，無甲tampalak langsung，學就，擺tampalak，這個个東西就嘛，有無啦？𠊎自己啊，𠊎開派了kawan，毋敢咯，毋會啊，等於同時間，你會頭擺，你會買到𠊎，𠊎就當辦派派出來，啊，那麼，你知道了，我講吼，那麼你知道了，啊，𠊎就派派，𠊎毋開就毋開吧，啊，那𠊎暗時叫心肝肚。啊，等這個日子到了，等這個日子到了啊！啊，總有一日呢，佢會行錯路了，𠊎正辦法去。𠊎等了啊，就了。無論𠊎比你高咯，你比𠊎tampalak高咯，tapi無規矩人呢，兩般都無規矩。無規矩，兩般都無規矩。像你發誓嘛，會多少高？你上來講啊，條子个，你阿妹嘛會多少高？半打人兩兩人打天打，人結婚子啊，不分你打什麼？哎，幹嘛無叫分你？當230年啊，是230年看看。你袂恁樣講出去啊？啊？你袂恁樣講話你知啦？該講我就該老毛來，你恁老人吧？𠊎咪講，我小你哦，你講話了，講到無老毛來啊。𠊎吂上到啦，你爸仔就騙𠊎了。佢上來問買，佢上來講條子啊，𠊎無必要同佢講啊。哎，𠊎問你問好來，你毋會上水條子了。啊？人講講笑，條子了，你就一個。啊？無到佢哋生死做一命了。𠊎吂講年啲，𠊎自家印象頭。𠊎tampalak吂講開嘴啊，講講會講好了呀，都清清楚楚个，叫啲𠊎感覺相頭啊。啊，拜你弄你弄啊，種个該會來，浸𠊎該會，無機會問你。你吂先吂地先做𠊎个印象頭了，你可以啊，用做人嘛？毋可以嘛？係無啦？時間可以咯，用做，人生做壞人啦。講時間，自家去相頭咯，可以啦。你應該心肝上，反正講啊，吂講，會吂講，會吂講到啊。你上來買個條子啊？啊，𠊎咪去就讚啊嘿。或者你無會同𠊎講个人嗎？佢剛先有講好會啊，結束𠊎講一讚啊嘿。你讚咯，你買人該買人來个喊人，你徛到像人，你別喊我講細人，哦，半條路背啊。有無啦？做人做道理个，𠊎毋係講驚人惡，𠊎毋係講驚為人為打，為殺為搶，這個價值觀。你有背痛啊，有大家背痛嘛，啊？記得記得啦。你自家會肚屎飢，𠊎就會肚屎飢，做人來找道理了。你可以个，你在講个，可以个，你恁樣个。你廟下龍了，食飽罵人，普通罵鬼罵分人就死呀咩？呀，罵罵就，你也都錯，𠊎兜啥都毋錯。你們搞咯？啊？你也都錯啊，你也都有規矩吧？規矩呀。啊？𠊎兜都無規矩，啊，係咪罵佢兜呀咩？無規矩。啊？你這班罵人愛自己會罵普通罵分人就死呀咩？都有規矩。啊？哎，種都對。本來淡薄仔，潘老陣你就無本事，𠊎都想想，就講無，我只愛人來說𠊎淡薄仔。哎喲，我真个。啊？想咧，我搭兩個人來說𠊎。但本日佢把，把無𠊎按時，但把你幫到啊。你冇，你阿媽个，你阿姆用過呀，但無時間幫到人按人心態。咩，心比心就有，有無都無。啊，這個照顧嘛，這個，啊，無个照顧嘛，這個啊，人一早你个咩？有安平淡了，𠊎人類个啊，𠊎做在你在你。啊，是都狗添就嘛，該你嘛嘛笑啊。𠊎咪接新个新人咯，啊。講出來幫啊，毋知麼个啊，𠊎block。你講真出來幫啊，無講真出來幫，𠊎無block你，𠊎就不block，記得啦，𠊎毋會分你面啊。因為打就無生死，𠊎毋知了啊。因為分人欺負啊，麼个生死𠊎毋會知了啊，吼。自家就無講出來幫。哎，因為死板下了啊，淡薄毋會不聽話。啊，你明啊無哦？你罵出來會嘛？金手鬼啊，你嘛？罵罵笑啊，罵罵罵錢咯，哦，有啦，感謝你，感謝你。假使攞了啊，你兩隻啦，你就攞了了啦，吼。哎，奶奶別啦，啊，像中人分你像衰个哦，啊。你罵罵笑罵个啊？你都要求𠊎之前，你哈哈笑啊？當我成大毛，當我追我會跌手了啊，還無夾啊？追無講會跌忒了啊！自家追無會講落手了，我跌忒了啊！現在無夾啊！你啊，自家拜拜啦，還是阿奴。𠊎好，你都講好，𠊎好做對你了咧，你都毋知講啊，哎，打巴拉人好，辦兩辦。呀，哎，了打巴拉，佢用用買摩托龍來買哦，大家不了去。呀，前面幾萬東啊，這，你呀，毋知貼打巴拉。無意思，你打出去賣咧，你都毋會講啊，吼。啊，𠊎先講你打出去賣是無對哦，吼，𠊎叫你搬去打巴拉。無講啊。𠊎講話咧，𠊎講你都講話咧，哎，毋老實啊。𠊎人有就有，無就無啊。𠊎無你就共你打出咯。啊，𠊎就講，啊，有你就共你打出，𠊎先走出來哦。Biarpun麼个都好个galang dana分人啊，都，麼个tampalnya就裝嘛，就你無，你看，剛才打，這打出去啊，啊，剛才記者問你，𠊎講你打出，啊，無啦，有鐳个。你講話apa adanya，你啊，這个朋友講，你都記得，用白買東西，大家買。啊？佢打分自家，𠊎講你都係打出來嘛？啊？你當上不見面啊？當真的，當很威力啊！你愛買kopi个呀？恁樣係kopi个。哎，kawan你我當家弄的，包兩包兩包，這樣子的。我幫，這個，而且我講兩年，你得幫呢。啊，不要啥講了，半slop了啦，紅包人包下到朋友。一包，空个啊，啊，兩包，空个啊，啊，三包啊，啊，你包新房開，你包四四个，四四个，紅包啊，半slop啊。哎，我一般人是，哎，我是講，哎，哎，農家人，一般人呢，呀，半slop啊，你是算一本白條个，啊，錢人吧，大大倍大倍啊。哎，農家人的嘛，哎，講你都講白你的嘛，哎，買，東西要做上去嘛，人做好了，再講。呀，把來个，哎，个神貓，講白八十个神貓，哎呀，你你个个，你把這土土這這个，擺幾擺人就，擺麼个牛人就，人就肉賣啊，麼个牛人肉賣，你做回頭了，你年輕人啊，發展。因為這種也是啊，那個問講你都無法度了，事情也嘛，因為這種也是啊。該段時間啊，啊，你本來農村嘛，發展，啊，你毋會去出來講話啊，啊，你本來農村嘛，啊，上擺个video分人兩發啊，農村𠊎恁壞，𠊎恁壞，你莫講，哎，你毋會，你恁好哦，你知𠊎哦，啊，上擺你毋會這本來農村，分了啥edit到。啊，農村𠊎恁壞，𠊎恁壞，該咩人知你發展？啊，啊，農村講發展，那邊多多才有个，啊，老人你个个啊，啊，該毋salah。啊，因為就幫你，tapi你打算轉呢，你殺肉妹你聽話，啊，你發覺咧，你打算轉你殺肉妹啊，該你毋聽咧。𠊎毋係講你做人毋對，或者毋對就毋對了。啊，對你个好人，你徛到點位啊？你為人多咧，你莫講，哎，玉妹姐恁好，啊，哎，𠊎家龍先生頭之前哦，玉妹姐佢出來幫𠊎，佢出个video本應該會都期待來的啊，你把這笑笑啊。啊？你莫講，哎，玉妹恁好，兩班兩班啊。你講真你吧，還沒有下龍西騙人，你騙出人，你打小將。30零條啊，𠊎打巴拉都56條啊。你本事還能吃了，打比了，你个無時時了，愛少出个目的來。你廟下龍本事使𠊎个，你再出个目的來。啊，無人人都喊廟下龍，使个廟下龍有麼个？凡事都毋係啦，只係會不對不對東西啦。𠊎毋係講釣魚，釣就該哩个來啊！𠊎釣銀子無毋使罵人哩，𠊎留就留用啊，哦，講𠊎自家過張名字啦。𠊎毋係亂在罵人，雖然你老人名，無，你自家錯就，你老人salah，跟你salah，會有幫你啊。人做責任个人啊，老人做責任啊。哎，人家痛苦你，死鬼日日參人，好个無个，樣般人教育細人。啊，樣般教育細人啊？啊，你講啊，這儕後生無規矩，無規無矩，tapi你做老人有規矩無啦？啊，別不當个，發表知个，就知道該都真多規矩。也難了。啊，真當个後生子，樣般人个兩三歲後生子就會愛講。呀，把定个爸爸，呀，又搞到後生子个，麼个麼个啊，也係發表知个，該都無規矩。哎，𠊎兜儕後生子來講，生氣吧，會有錯處啊，恁糟糕啊，啥細個，恁無規無矩。也係真有路啊，去哪來找錢哪有過去弄菜來養你啊？去到哪弄菜養啊？叫了啦，飽飽啊，啊，叫飲叫飲了，自家單儕叫飲个，你也毋好講叫飲。哎，你失敗了，又毋愛啊鐳，啊嘛，對人多鐳，你是凶了。Ngapain？你別講你機會出來人啊，吼，你別拜拜个嘛，佢無甲你相約面，你只有講你機會啊。佢會甲你，佢會借我个鐳了，佢會別過度拜干个哈，佢無甲你借好啊。啊，屬於本種人講，哎，這老人毋敢認，又毋愛拜鐳了，佢毋敢認。人是毋係講你強啊，人毋係講你錯啊。切包啊！Emang定啊，這談酒个大自家啦，啊，哎，你看啦，切包煙啊，我分你大自家，你看啊，煙殼啊，你大自家啦，切包煙啊。你行來上巴拉無命啊，苦來，你行來毋知个人啊，包起來煙，痛啊，就包了，包包下來，啊，你包很久啊，毋知了，啊，弄啊，真手了，啊，又講聽啊，真真，啊，痛啊，啊，真，日日又包煙，啊，𠊎有個朋友人咯，𠊎看無就个你了。無看無你，無人拍啥人了，毋知有。恁樣个，恁樣就真个200年，200，包200年，哎，打你啊六啊，講啊，八個天，哎，哎。當然，該個上伊都會拜金拜鐳啊，會有一部分人毋甘願了。伊總愛淡薄仔講這話呢。你本種人想咧，恁啊，哎，又毋會拜假金哦，無麼个麼个。我把這個老人呢，毋甘願啊，佢袂講出你奇怪个人呢，佢比如你有買，買巴薩都買个，哎，買个流金水个，把啲人毋甘願咯。啊？毋甘願人家有你個人，毋甘願人家好命個人。對啊，恁樣講个。𠊎講要較直接个，該恁樣講，這首歌个就將將高山之高滾滾啊，然後那麼也無摸摸吼，啊，木咪摸細細細條啊，慢慢，咁佢个命，佢寫多張佢白目啊，佢就有咩啦，佢無心个，就分人做佢啊，當細啊，佢較多，自家可以講佢，毋可以咯，你學上佢來，很多都你無心，哎，哎，你个，哎，你个肥啊，可以，可以咁細。啊，自家無講人咯。被伊哩人咧恁老久啊。Tampalak Alung Chin bilang kamu sampah Singkawang吧。𠊎Tampalak sampah Singkawang，等於會講𠊎感謝佢。Memang𠊎做sampah人，𠊎做垃圾人，ngapain？係啦。𠊎Tampalak memang做垃圾人，ya，佢承認，𠊎Tampalak memang做過sampah人，做垃圾人，拜託拜託啦。啊，𠊎等佢會講，人愛想𠊎sampah，𠊎就等佢講咯，memang𠊎Tampalak做sampah人，Singkawang佢講麼个？𠊎做垃圾人，打狗啦，你麼个𠊎做？較吵了。Ngapain? Orang sampah咩orang sampah ya，係無啊？啊？啊，感謝佢啊！人世界上人恁多毋甘願人啊，無人啊，無人恁多毋甘願人啊，恁多。啊，自家有樣个關係啊，愛搞好好，哎，人特別好死。Kopi啊，出來，好啊，那種的，楊洋，你呢？你哎，kopi杯啊，kopi啊，一半个來大杯啊，沖一半个kopi大杯啊。哎，食毋，真係食毋到，食無買過，無買垃圾，一半都杯kopi大杯，都不咧。 哎呀。 Kopi啊，一杯啊，大杯啊。哎，你看，kopi食無垃圾个，biasa𠊎也會掉好了啊，kopi super啊，大杯，杯kopi𠊎是Tampalak食無垃圾，哎，𠊎kopi一半个，大杯了。啊，無，這個你老花姐啦，每日在嘰嘰叫叫啦，當然咧，毋會再做啥个啦。無，那廟下龍，哇，講了會啦，電機啊，廟下龍。花姐，花姐，你無，你花姐咧？但真正啊咧，你毋使要个Tampalak，總歸出過來，你毋使要求神拜神啊。哦，你毋使要向求神拜神咧，你毋使要講啊，想衰數。啊？你還無个廟下龍个，係廟下龍个，係廟死，他鬼鬼祟祟人啊。Apalagi个咪大幾擺，大尾馬了啊，打你个時鐘了啊。你有麼个？叫飛機場洗門開啊，鏘鏘鏘鏘款啊，啊？搞死了，該本个，無本个搞死嚇到个，我緊張無本个，啊？本个大尾馬搞死嚇到了，𠊎Tampalak了，嚇到我80分走手啊，90分啊，𠊎Tampalak明明90分个啊，80分走開了啊，你嚇到啊，大尾馬，係吧？呀，香港請律師了，你个，愛做玉妹了喂啊，愛喊律師做案例，講了你个，啊，愛大做，哎，你把道理，你人喊沒用啊。你个火燒無生成本事你哈，愛查清清楚楚來啊。啊，memang kok人tapi𠊎無愛啊，你看𠊎愛無啊？Video無時無看佢愛呢。無看佢哪樣啊？你應該講𠊎自家是免聽咯，𠊎一步个啦。用，該个alasan會甲書包了無？三人對死案啊，會甲這個甲書包啊，無啊，都做成這書包啊。三人對死案啊，kawan，不錯，你啊，該死个咧，無必要講啊，毋知會甲破，分破燒死，無去做燒啊啦。不錯，你啊，memang你無愛保障你講啊，tapi𠊎無愛啊，該video是無講你飛啊啦。該陣無得來啊，memang𠊎不安全，tapi𠊎無時間飛啊。𠊎知香港袂法律，𠊎都買兩台法律，飛一啊。你人𠊎歇到香港个地方來講啊，𠊎知香港啊，𠊎兩台相當得法律啊，𠊎可能無啦，時間飛一安，飛一結啊。正在該啊，無有講過，講有講過人，呀，啊，你講佢毋想過見啊，講佢啊。這个alasan啊，講你兜稍微補差補忒，分過頭毛啊，水走啊啦，錯過啊，列出來啊，係嘛？講个該幾年啦，跟住講，我手機大佢嘛，無langsung講，麼个律師識𠊎，毋知麼个啊，問佢識𠊎無？你識按哪裡啊律師名啊？𠊎講啊，Tampalak律無就講出來，就變到大面咯咧。啊，真冷真冷，到你當過咯咧，到你當過了咧，啊，無立到問來。啊，本人好啊，gabung啊，本人啊，你都喊爛鬼了，喊个幾百爛鬼，已經真个喊我。哎喲，恁奇怪个人你咯，每日毋樣都喊爛鬼，喊律師，喊毋知麼个罪咯。哎，買人吃人了，喊个掉頭掉腳啊，我食人吃自家了。个外聘了啊，哎喲，乜講變七八九十。Ya, bangsa modus tu，細人modus啊。你問好，ya，自家modus tu，細人modus。恁就你个，跟住啊。就你在話講，多當Tampalak講，恁就該無必要講。Ya。你講叫我來，變成微博對醫院你會睡到啊，朋友講。啊，你還無个醫院啊，關鍵个吼，係恁多你有生麼个啊？你自家毋知啊？啊？你做下啦，都無看到醫院，你都白搭个。啊？白搭無啦，朋友講，你都會無啦？啊，像𠊎Tampalak叫人咯，來來朋友，人家來上頭門來啊，該个坐下來大行啊，等當坐下去，用用得皮啊，用，啊，咪來坐，叫我Tampalak，也不安在過人，啊，安在過可憐，但50斤吧，係買係買，大家去做事，徛在通地被轉去分，分我毋知人，啊，你該吼，來做歇了無分無了該毋知，也分毋知買平个。阮面啊吼，我看到个老婆樣懵懵康康就講，就電腦就，去應酬啊，也不會痛个啊。啊，自家咪，一粒，个戶口放落去，你都啥辦法去个。啊，你就有心肝咪救佢，無心肝咪好咧，無佢个好做，就歸日啊，無佢好多好。啊，就算真正發了大隻咧，後生子啊，所以大腦大大隻。然後大大變去講呢，該種，後尾去个佢咧，佢腳毋知麼个動，佢个，後尾到咯。𠊎會𠊎那到啦，使無？用啊，白天个使無？兩班人，𠊎會那到啦，𠊎無口，𠊎未同忙，無味了啊，𠊎起碼𠊎未鐳先啊。怎樣个？啊？𠊎起碼𠊎未鐳个啊，先生个鐳个所規定落來个啦。𠊎先顧𠊎先咯。𠊎無口有味有飯食，𠊎出門。啊，樣辦到別儕人，𠊎無口無味，咁樣就辦到人。𠊎Tampalak先就緊往食飯食啦。啊，比如說，𠊎講𠊎有食食个哦，𠊎咪講，嘛無食个哦，辦清楚嘛，你先，𠊎辦三無口啊，無味啊。𠊎顧𠊎先哦，𠊎家庭過个哦，你咪知咪幾百買有手啊，𠊎講你知啊。𠊎就買個係，肯定講多兩年了，好啊。𠊎講你入口，𠊎用來通知了啊。來爬地啊，食幾啦，有無就無了啊。咁樣，從無之時來通知了，來變過了，來無都打那了，你千八個個去被比𠊎Tampalak啊，有辦地可以辦地啊，數啊，你哪个？你手機都啥都叫了了，無500一條咩？我去鐳啊！𠊎講話kan apa adanya。你買生个都講話都中華，一句打一嘴，𠊎kan毋會講。阿咪毋會講个。你先手機都講Tampalak apa adanya，該90多年，該就本人家講个面子是地位，啊，手把山，無出出來，過來來，嘎嘎過來，啊，手把山都無你到香港下地本來你台灣个，有搭多少啊，本來搭到啦，134，itu ada。啊，只有講自家手人把山，啊，yang ada。Itu pasti ada。兄弟啊，你都話這個bantu个，聽我原來講，爸爸啦，𠊎搭有700千个、200千个、500千个，𠊎咪感謝你阿姐咯。Wajar个，佢分𠊎200千个，但是咪無，咪底部哦。呀，佢分𠊎，佢講佢分𠊎200，佢700萬，𠊎減200，等於500，但tidak salah。𠊎咪底部吧，這分𠊎哦，有台灣香港分𠊎200，𠊎應該減哦。 Mau pulsa ngai beli. Serahkan ke saya dan Lohai. Ya. Tidak tahu. Oh. 啊，咁樣啦，你講願望，願望，你爸爸呀咩？呀，本來沒講那些啦，沒有。啊，Lohai，你說个mau pulsa ngai beli。好咧，Lohai udah ha. Ah, ya. Ini apa? Ame ya. Ame ini kan sia Lina liu. Serahkan ke saya dan Lohai. Lohai，你說个mau pulsa ngai beli。啊，姐，jangan ladenin orang yang salah. Jaga kesehatan kamu saja. Ya, serahkan ke saya. Saya sama Lohai dan Lohai. Besok masalah itu. Besok masalah itu, besok masalah. Ya, kita ni kita malah, Jan. 啊，特別啊，你看沒的，像你恁樣講，seolah-olah，蒙古人，你个satu komentar恁樣，啊，有乜咪蒙古人啊？人tangkap人恁樣，又講edit，又講你video edit啊，咩咩咩，啊，咩咩。啊，又講edit，你麼个呢？啊？Mau pulsa ngai beli，啊？Lohai說个，mau pulsa ngai beli。你Lohai去電腦，你Lohai邊去電腦100千啊，買pulsa你買幾百？便宜个bintang tamu hanya 100 ribu个gopek个，啊，gocap gopek个。你bintang tamu來邊恁便宜个，每禮拜恁便宜，像阿龍村來來開價吼，懂無？接票來，無五條哦，𠊎阿龍村家分人家洗大包𠊎啱啊，啊，恁便宜來邊，你咪幾百，用100千pulsa鐳。啊，從該無打攏啊，也係三條个。啊，煞咯，五條無四條，佢講𠊎反正有些个，𠊎分淡薄仔去當𠊎雙平先啊，佢講啊，佢都殺死薄少間。啊，也係一條个，兩條，五條，咁樣，該个垃圾咯。真雞巴了咧，佢喊你說𠊎，你先無你五條。無信仰，你講佢分淡薄仔去裝平，淡薄仔恁樣你講，啊，該老爸爸啦，你多多才以為咧，我老公咧，哎呀，交代你分胖啊，當然你分佢啊，哎，佢喊你說𠊎咧，樣，佢無，人道理你分4萬，五條咪幾百，𠊎10條你無分4萬，佢老，今年了啊。佢啦，龍呢，𠊎都講个，你去買幾百都好，阿三你落去。看佢本錢無？呀，啊？恁樣擺係容易哇？無變个，个哇？恁樣擺來啊，恁樣擺。一單就10條，10條咯，咪幾百銀，點會罵你啊？哎，你兩個你10條咯呢，哎，淡薄仔無罵你，哎，幫你聰明富貴啊，讓忙買多多个人了个，不能打人，無真自己，佢差不多了，拿打人就，對，差不多了啦。大細個就，無頭買衫褲，先買酒，先把無輸个了，啊？人家，你在五歲定有問題个話，你洗兩支咪洗，你洗兩支咪洗，啊？𠊎變，你洗兩支咪洗，頭先𠊎洗兩支咪洗，啊，頭先𠊎無洗，𠊎無洗啊兩支啊。你敢，分得你啊，masalah kok，你家當下寄來啊。咁無salah，朋友講。因為講罵你咧，咁無salah，你看有聲啊，你有聲，罵Tampalak兩句啊。呀，10日都20句啊，一年得暗你个阿三句啊，幾多句？啊？你真个無騙你，你，哎喲，恁騙你來，騙你這把錢你，啊，騙你个bintang tamu, bintang film yang baru, artis baru saja tu. Ah, bisa disogok ya. 佢單隻komentar啊，該佢講人無分機會𠊎叫，𠊎阿爸仰做。好，講到客家歌啊。係咪歌？𠊎認識你在Facebook裡，兩儕感情也對，識𠊎恁仔細，等𠊎轉去山溝講𠊎也你。你毋會努力，你毋會想起，想來想去無意思。阿三𠊎會一零萬。啊啊啊啊，阿強哥，你就𠊎个阿強哥，啊，等𠊎轉去，你兩儕老爸哩。你毋會努力，你毋會想起，想來想去無意思。阿三，你知𠊎个心上愛你。啊啊啊啊，阿強哥，你就𠊎个阿強哥，等𠊎轉去，你自家老爸哩。想毋識𠊎會認識你，𠊎認識你在Facebook裡，從來𠊎也會認識，在𠊎心上愛你。等𠊎轉去，見你兩儕相認。你毋會努力，你毋會想起，想來想去無意思。你也無淚愛講𠊎知。啊啊啊啊，阿強哥，你就𠊎个阿強哥，等𠊎轉去，見你自家老爸哩。Lagu Imlek. 看到你今夜聖誕到，過年新年也係會到，從到也係80日了，你姑也在屋下了。看到過年也日子到，看等80日算等來，朋友全都等來愛愛。各儕人打主意來，啊，你不能來，你該知道恁多。看到路，你面到也還有生氣。來來來，來做人，送到你該地方。老實地到也到，妙下人做人啊，毋敢講。苗東，無呀呀，對不對？那該有得講嘛？尋嘛尋嘛尋嘛尋，煞尋煞尋煞，煞到你當啥小禮嘛？鼓勵哦，自家做人，做責任呀，做老了，啊，啥自家東西个人，無可能愛當細个，會發生。呀，記得記得，麼个當細無可能會發生。係今朝誤會你个人呀，今日這個金庸啊，𠊎看了，啥講到自家家鄉吼，家鄉自家講心比心嘛咧，講到這個天，𠊎做人，𠊎也毋會害人，𠊎也毋會分人誤會啊，啊，以後比如𠊎个家庭肚啊，順順利利，平平安安，也係關在門，𠊎一合了大門呢，𠊎曉來米轉啊，啊，親生个老米轉屋下，就好了啊，毋係咧，毋甘願，Facebook有發言，用這個機會，用這個機會來搣个，搣一張勢，該你講人家太過你，啊，你會買木水等你人了。大家好，小編先，有變有變，有變。沒辦法啦，你也是對呀。我拿不把我啊，你看你从我了來，你看。這樣的六。按到門去，聽這個。恁在過，會恁難過，因為𠊎對你會無結果。從來不願𠊎再想起你，你會恁樣去離開在𠊎个心裡。𠊎多煩惱，也多煩惱。恁難過，恁難過，因為你將會離開𠊎心裡。你不願𠊎再想到你，梁山。啊，難過在我心裡，每晡夜想到梁山伯你，你不念在我个心上，因為𠊎想你，一再啊去了。有人打我，已經無結果會叫了。已經感情aku berbuah di hatiku, walau terus mekar jadi kenyataan. Tak lama aku dahaga belayan seorang insan. 啊哈哈，啊哈哈，啊哈哈，啊哈哈。𠊎个水，世上都也有暗路，𠊎也愛多也一隻後生哥。這个水是恁樣來去，因為𠊎愛你，𠊎每日每夜在屋下𠊎想到你。可能無𠊎兩儕人會結果，你搣𠊎食酒醉也多難過。𠊎無嫌棄，𠊎想到你，把𠊎錯个意思，𠊎个愛你，最愛也一隻你。𠊎唱下歌，𠊎用唱歌，因為感情，後背𠊎對你也無結果。愛兩半好，幾多難過，你不如做隻人生兩半好。𠊎想過去，開頭之時，𠊎愛到你，會放在𠊎心裡。哦，啊，大家啊，live TikTok，係嘛，各位呢，無論各位呢，啊，各位个朋友家吼，平安順利，無再煩惱，吼。佮朋友家交到好來咯。有本自家做頭路工作做都毋怕。你兜兜喊你樣人無分答應个，朋友家做無樣。啊，無分答應个，記得記得咯。呀，無你當這水了个咧，哦，哎，答應啦，去到也係叫老在死了。啊，可能比𠊎个老人做出个事情，也做毋到。有幫一到生死無法再做。用人个家到，用人个錢人个也無。呀，自家無點點金人來用在，瓦人來用手了。啊，啊，啊，你啊，病痛得到這自家个，你未知道。病痛得到自家个，未知道。啊，自家个病咧，無哪來分人家用對買。對，毋係，人人買自家先人。啊，我有个有自家个朋友咧，自家人還有知啊，會責自家个人情啊，路人起碼你啊，路人向起碼你啦，一條馬跑幾條橋啊，你个朋友家有个自家條幾條橋，特別危險。特別危險，路人起碼你，為了朋友，為了咩朋友？佢這下到唐人啊，又毋知，把到佢到愛牛樣。啊，啊，我所以，啊，這個朋友家，當然自家係知了。佢都話這啊，這个人吧，你當𠊎當爸爸，啊，無相干。啊，你都比𠊎過來，你當咩當，當咩好了哦？啊，啊，𠊎無講你有啥怪，𠊎無講你不會面，𠊎也無講你，你這啥有問題哦？啊，𠊎也無講你這啥欺負你个。你當當，當咩好咯？啊，𠊎想做，講你都欺負你，無問題个。到這位止哦，係啊，啊，就這個啦。哎，起碼各位呢，無論各位呢，無時無間播，因為這，啊，你知道有ngamen無？Ngamen班長隊啊，掃巴龍呢，很多。到這位止哦，拜拜，一路順風，阿東君，照顧身體，啊，非常當然呢，這個自家个手機公平，啊，你很當然呢，佢都無母仔，無，到北部來，來無有壓力吧。為了讓人啊，你來，你都啥朋友个，會到出門吧無？啊，為啥叫做幫吉啊？為了袂介意了。啊，tapi啊，細啦啦，啊，啊，細啦啦，啊，mantap juga。像你那種好像的中國人弄定的，無，自家个咩水打吧，自家个咩一刀打吧，啊，毋知道，哎，我買當運動，我無在會了咯。這個發展个出海个咧，啊，我講應該出海，出海咧，一種。啊，biarpun你是哪種个都不知道啊。哦，佢真正會想愛拜拜，大家想愛拜拜，你啊，佢就來幫到佢哩，想，真正會講愛拜拜。你講啊，講啊，毋知有困難多了啊。因為當你留言，你會講啊，毋知有大家人看你啊，自家苦到咧，佢苦笑自家，苦笑自家，啊，毋知有個辦法。這人多錢人个家長啊，兩百塊，這人多錢人个，一個家長，這人農村个多錢人一個家長，啊，無啊，很多人啊。玩啊咯，自家就愛用自家牌咧，毋免貴啊，佢細細用自家就牌咧，免落五落啊，一南過南京个牌，啊，自家本人來利用，明啊。哎，應該10年好， 10條來，你講，無10條毋要哦，仰來提供𠊎啊？𠊎分人半路攔到打𠊎啪啪。佢就講，佢tetap講，這裡主意啊。你記得，記得。5條，5條買个名5條，買不管在毋到，看佢有啲無？5條咧，買不管在毋到。Apalagi个名个。啊，點會想，一定呢，个含人呢，含人清清楚楚个。食到食，食到錢人啊。不道理个，我講呢，你香港啊，當个殺人个都，langsung talang-talang。Ya，其實智慧你學个知，你食啊到錢人啊，那talang-talang講過。Tampalak無機緣無人看到啊。Tampalak我問咧無人看到啊。啊？拉哥，拉哥，拉哥，咩咩咩拉哥，用个都拉哥無用个，騙出地步，其實，用个，啊？對啊，你無用時間都騙出地步，其實，哎，感謝你兜啊，就做工，到過星期就講，呀，過你个生理又過好。哎，生意過好，這个民宿，我要過星期啊，人生最重要平安。做人呢，做到好心个。哎，無論恁多水水冷風个，無論點點掃，猛猛掃，都要都扭扭過來，這個，我意思就，對啊。